హాయ్ హలో నమస్తే వెల్కమ్ టు హాలిస్టిక్ తెలుగు ఛానల్. ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఆల్రెడీ మనం ఒక ప్రాబ్లం అయితే చేస్తున్నాం కదండి, కనెక్టింగ్ డాట్. ఇది దాని కంటిన్యూస్ అనమాట. డయామీటర్ ఆఫ్ ది క్రాంక్ పిన్, పిస్టన్ పిన్, డయామీటర్ ఆఫ్ ది బోల్ట్, నామినల్ డయామీటర్ ఆఫ్ ది బోల్ట్ అనేది మనం లాస్ట్ వీడియోలో ఫైండ్ అవుట్ చేసాము. సో నెక్స్ట్ మనం ఫైండ్ అవుట్ చేయాల్సింది ఇన్నర్ డయామీటర్, అవుటర్ డయామీటర్, ఇన్నర్ డయామీటర్ ఆఫ్ ది బిగ్ ఎండ్, అవుటర్ డయామీటర్ ఆఫ్ ది బిగ్ ఎండ్, థిక్నెస్ ఆఫ్ ది బిగ్ ఎండ్ క్యాప్ అనేది మనం ఇప్పుడు ఫైండ్ అవుట్ చేస్తాం. సో ఇలా ఫైండ్ అవుట్ చేసిన తర్వాత మన డిజైన్ అన్నది సేఫా కాదా అన్నది మనం కూడా చెక్ చేయాల్సి ఉంటుంది. సో ఈ స్టెప్స్ అయితే మనం ఇప్పుడు నేర్చుకుందాం ఎలా చేయాలి అన్నది. సో మనం ఆల్రెడీ డయామీటర్ ఆఫ్ ది క్రాంక్ పిన్, డయామీటర్ ఆఫ్ ది బోల్ట్ ఇవన్నీ ఫైండ్ అవుట్ చేసాం. సో ఇప్పుడు మనం ఇన్నర్ డయామీటర్ మీటర్ ఓకే ఏంటండి ఇన్నర్ డయామీటర్ డేటా బుక్లోనే ఉన్నాయండి, మీకు పేజ్ నెంబర్ 14.6. ఓకే ఇన్నర్ డయామీటర్ ఆఫ్ స్మాల్ ఎండ్. ఓకే స్మాల్ ఎండ్ డిఐ ఈజ్ అంటే డిఐఎస్ ఈక్వల్ టు D1. సో మనకి D1 ఎంత వచ్చింది? D1 44 వచ్చింది. సో 44 mm. సో అలాగే outer diameter of the small end DOS, that is equal to D1 plus 2TB plus 2TM. ఇది ఫార్ములా. సో ఈ ఫార్ములాలో TB అంటే ఏంటి, 2M అంటే TM అంటే ఏమి ఇవ్వలేదు కదా. అంటే ఇక్కడ చూడండి, TB అనేది 2 to 5 mm ఇచ్చాడు, అలాగే TM అనేది 5 to 15 అనేది ఇచ్చాడు. సో నేను ఇక్కడ ఎలా తీసుకుంటున్నానంటే ఇన్నర్ అయితే మినిమం తీసుకుంటున్నాను, అవుటర్ అయితే బిగ్ తీసుకుంటున్నాను అనమాట. అంటే క్యాపిటల్స్ అనేవి తీసుకుంటున్నాను. ఓకేనా? సో ఇది స్మాల్ ఎండ్ది కాబట్టి నేను మినిమం వాల్యూస్ని తీసుకుంటున్నాను. సో D1 అంటే మనకి ఇక్కడ ఎంత అండి, 44. సో 2 ఇంటూ TB అంటే ఇది స్మాల్ ఎండ్ కాబట్టి మినిమం వాల్యూ 2 ప్లస్ 2 ఇంటూ TM అంటే స్మాలర్ వాల్యూ 5. ఓకే సో 44 ప్లస్ 4 ప్లస్ 10 58 mm. సో డివైఎస్ అనేది 58 mm అనేది వచ్చింది. సో నెక్స్ట్ మనం ఇన్నర్ డయామీటర్ ఆఫ్ ది బిగ్ ఎండ్ ఏంటండి, ఇన్నర్ డయామీటర్ ఆఫ్ ది బిగ్ ఎండ్ అనేది మనం ఇప్పుడు ఫైండ్ అవుట్ చేయాలి. సో బిగ్ ఎండ్ అంటే DIB ఈక్వల్ టు D2. సో D2 ఎంత వచ్చింది మనకి, 29 mm అనేది వచ్చింది. సో 29 mm. సో అలాగే అవుటర్ డయామీటర్ ఆఫ్ బిగ్ ఎండ్. ఓకే సో DOB that is equal to D2 plus 2TB plus 2DB plus 2TM. ఓకే ఇది ఫార్ములా. సో D2 అంటే ఎంత అండి మనకి 29 ప్లస్ 2 ఇంటూ TB అంటే ఇప్పుడు బిగ్ ఎండ్ కాబట్టి నేను మ్యాక్సిమం వాల్యూ తీసుకుంటున్నాను. TB అంటే 5 ప్లస్ 2 ఇంటూ DB అన్నది మనం ఫైండ్ అవుట్ చేసాం కదండి. DB అంటే ఎంత వచ్చింది, 12 ఇగో DB. సో 2 ఇంటూ 12 ప్లస్ 2 ఇంటూ TM అంటే మ్యాక్సిమం వాల్యూ 15. ఓకే ఇప్పుడు ఇవి క్యాలిక్యులేట్ చేద్దాం. 29 ప్లస్ 10 ప్లస్ ప్లస్ 30. సో మనకి ఎంత వచ్చిందండి, 93 అనేది వచ్చింది. ఓకే సో మనకి ఇక్కడ ఆన్సర్ 93 mm అనేది వచ్చింది. సో ఓకే ఇప్పుడు మనం ఏం చేయాలి, థిక్నెస్ అన్నది ఫైండ్ అవుట్ చేయాలి. సో ఈ థిక్నెస్ అనేది ఎలా ఫైండ్ అవుట్ చూద్దాం. సో థిక్నెస్ ఫార్ములా ఏంటండి, సేమ్ పేజ్ నెంబర్లోనే ఇగో థిక్నెస్ ఆఫ్ ది బిగ్ ఎండ్ క్యాప్ TC ఈక్వల్ టు FIM ఇంటూ L'/B ఇంటూ SBC. సో L'/B. ఓకే ఈ ఫార్ములాస్లో మనం ఇప్పుడు ఫైండ్ అవుట్ చేద్దాం. సో నెక్స్ట్ ఫైండ్ అవుట్ చేయాల్సింది ఏంటండి, థిక్నెస్ ఆఫ్ బిగ్ ఎండ్ క్యాప్. ఓకే TC ఈక్వల్ టు నేను కింద రాస్తున్నాను, TC ఈక్వల్ టు FIM ఇంటూ L' divided by B into SBC
పవర్ ఆఫ్ 1/2. సో మనకి ఇక్కడ ఎల్ డాష్ అంటే ఏమి ఇచ్చాడు, d2 + 2tb + db + 2tm. ఓకే, నెక్స్ట్ b = L2 డాష్ 2tb. సో ఇలా ఇచ్చాడు. సో d2 అంటే మనకి ఎంత వచ్చింది, d2 29 + 2 × tb. tb ఇక్కడ మనకి బిగ్ ఎండ్ కాబట్టి మనం ఇక్కడ మ్యాక్సిమం తీసుకుంటున్నాం, 2 × 5 ప్లస్ d నామినల్ డయామీటర్ ఎంత వచ్చింది మనకి 12 + 2 × 15. ఓకే, 29 + 10 + 12 + 30. సో 81 అన్నది వచ్చింది మనకి, 81 mm. ఓకే, మనకి L2 అనేది ఎంత వచ్చిందండి, L2 మనం ఫైండ్ అవుట్ చేసాం కదా. సో L2 అనేది 58 వచ్చింది. సో 58 - 2 × tb అంటే 5. సో 48 mm. ఓకే, సో ఇప్పుడు మనకి ఇందులో మనం ఫైండ్ అవుట్ చేయాలి. ఈ ఫార్ములాలో FIM అంటే మనం ఆల్రెడీ ఫైండ్ అవుట్ చేసాం, ఎల్ డాష్ అంటే ఫైండ్ అవుట్ చేస్తాం, బి అంటే ఫైండ్ అవుట్ చేస్తాం. సో ఎస్బీసీ అంటే ఏంటి, ఎస్బీసీ అనేది మనకి ఇక్కడ ఆల్రెడీ ఇచ్చాడు చూడండి, క్యాప్. సో క్యాప్, సో అలవబుల్ స్ట్రెస్ ఫర్ క్యాప్ ఈజ్ ద 18 Nm² అనేది ఇచ్చాడు కదా. సో దాన్ని మనం కన్సిడర్ చేసుకుంటాం అన్నమాట ఇక్కడ. ఓకే, సో మనకి FIM అనేది ఎంత వచ్చింది, TC = FIM 9493.77 × L డాష్ 81 డివైడెడ్ బై B 48 × 80 పవర్ ఆఫ్ 1/2. సో ఇప్పుడు మనం దీన్ని క్యాలిక్యులేట్ చేద్దాం. 9493.77 × 81 డివైడెడ్ బై 48 × 80. సో పవర్ ఆఫ్ 1/2. సో నాకు ఇక్కడ 14.15 అన్నది వచ్చింది, 14.15 mm. సో థిక్నెస్ అన్నది, థిక్నెస్ ఆఫ్ ది బిగ్ అండ్ క్యాప్. సో నేను దీన్ని రౌండ్ ఫిగర్గా అనుకోవాలి కాబట్టి 15 mm అనేది వచ్చింది. ఇప్పుడు మనం చేసినది డిజైన్ అన్నది సేఫా కాదా అనేది మనం ఇప్పుడు చెక్ చేయాలి. అది ఎలా చెక్ చేస్తాం, సో పేజ్ నెంబర్ 14.5 ఇక్కడ చూడండి, ఇండ్యూస్డ్ మ్యాక్సిమం బెండింగ్ స్ట్రెస్ ఆన్ ది కనెక్టింగ్ రాడ్ SB = mx/z. సో mx అంటే మనకి ఏరో ω² RL² 9√3 × 10⁻12. ఓకే, జెడ్ వాల్యూ ఎక్కడి నుంచి తీసుకుంటా అంటే పేజ్ నెంబర్ 14, అదే టేబుల్ నెంబర్ 14.3. సో ఇక్కడ చూడండి, జెడ్ వాల్యూ ఇక్కడ 14 t³ ఆల్రెడీ టీ అనేది మనం ఫైండ్ అవుట్ చేసాం కాబట్టి 14 × t³ వేసుకొని ఇక్కడ మనకు వచ్చిన ఈ ఎస్బీ ఏదైతే ఉందో మ్యాక్సిమం బెండింగ్ స్ట్రెస్ అలవబుల్ స్ట్రెస్ కన్నా మనకి తక్కువ రావాలి. అలా తక్కువ వస్తేనే మనం చేసిన డిజైన్ అనేది సేఫ్ అవుతుంది. సో మనం ఇప్పుడు చెక్ చేయాలి, ఎందుకంటే ఆల్రెడీ మనం డిజైన్ అంతా కంప్లీట్ చేస్తాం కాబట్టి ఇప్పుడు మనం చేసిన డిజైన్ అన్నది సేఫా కాదా అన్నది మనం చెక్ చేసుకోవాలి కాబట్టి మనం ఇప్పుడు చేయాలి. సో ఇది థర్డ్ స్టెప్ అనమాట, అంటే 3 స్టెప్స్ కింద మనం చూసుకుంటే ఇది థర్డ్ స్టెప్ అవుతుంది. ఏంటండి అది, ఇండ్యూస్డ్ మ్యాక్సిమం బెండింగ్ స్ట్రెస్ ఆన్ ద కనెక్టింగ్ rod that is equal to SB = mx/z. సో z అంటే మనకి ఎంత వచ్చింది, 14 t³. ఓకే, సో ఇప్పుడు మనం mx అనేది ఫైండ్ అవుట్ చేయాలి. సో mxకి ఫార్ములా ఏంటంటే a rho ω² r L² 9√3 × 10⁻12. సో మనం ఇప్పుడు ఇది చేయాలి. సో ఏరియా అంటే మనకి ఎలా వస్తుంది, 11t². ఏరియా అంటే మనకి 11t² తెలుసు కదా, ఏ అంటే 11t². సో ఏరియా, సో 11t². రో అంటే మనం ఆల్రెడీ ఫైండ్ అవుట్ చేసాం, ఆర్ అంటే ఇవన్నీ మనం తీసుకుంటాం. ఓకే, సో నేను ఇక్కడ చేస్తున్నాను. సో 11 × t అంటే మనకి ఎంత వచ్చిందండి, t ఫైండ్ అవుట్ చేస్తే 7 mm అనేది వచ్చింది. సో 7² ఎందుకంటే 11t² కాబట్టి. రో అంటే డెన్సిటీ 8000 ఇచ్చారు మనకి. ఒమేగా అన్నది మనకి ఫైండ్ అవుట్ చేస్తే
చేసాం కదా ఆల్రెడీ 188.5 స్క్వేర్. ఆర్ అంటే మనకి ఇక్కడ రేడియస్, ఇక్కడ 95 ఇంటూ ఎల్ అంటే 380 స్క్వేర్ డివైడెడ్ బై 9√3 ఇంటూ 10⁻12. ఓకే, సో మనం ఇప్పుడు దీన్ని క్యాలిక్యులేట్ చేద్దాం. 11 ఇంటూ 7 స్క్వేర్ ఇంటూ 8000 ఇంటూ 188.5 స్క్వేర్ ఇంటూ 95 ఇంటూ 380 స్క్వేర్ divided by bracket open 9√3 into 10⁻12 bracket close, that is equal to మనకి 134,830.8036 అనేది వచ్చింది. సో జెడ్ అంటే మనకి ఇక్కడ ఎంత అండి, టీ క్యూబ్ కదా, సో 14 ఇంటూ 7 క్యూబ్ డివైడెడ్ బై, నేను డైరెక్ట్గా చేసేస్తున్నానండి, ఇక్కడ చూపిస్తున్నాను చూడండి, డివైడెడ్ బై 14 ఇంటూ 7 క్యూబ్. ఓకే, ఆన్సర్ మనకి ఎంత వచ్చింది, ఎస్బి ఈక్వల్ టు ఎంఎక్స్ బై జెడ్. సో 134830.8036 డివైడెడ్ బై 14 ఇంటూ 7 క్యూబ్ చేస్తే మనకి ఎంత వచ్చింది, 28.07 న్యూటన్ పర్ ఎంఎం స్క్వేర్ అనేది వచ్చింది. సో మనకి ఇప్పుడు అలవబుల్ స్ట్రెస్ అనేది ఎంత ఇచ్చాడు, మనకి 80 అన్నది ఇచ్చాడు. సో అలవబుల్ అనేది 80 ఇచ్చాడు. మనకి ఇక్కడ డిజైన్ స్ట్రెస్ అనేది ఎంత వచ్చింది, మనకి ఇక్కడ మ్యాక్సిమం బెండింగ్ స్ట్రెస్ 28. సో కాబట్టి డిజైన్ అనేది సేఫ్ అవుతుంది. ఓకేనా, సో ఇప్పుడు మనం ఇక్కడ ఏంటి రాస్తామంటే, ఇక్కడ మనం రాయాలి, సిన్స్ ద మ్యాక్సిమం bending stress, the maximum bending stress induced is less than the allowable bending stress of 80 Newton per mm square. సో మనకి ఇలా పెట్టిన తర్వాత therefore the design is safe అని చెప్పేసి మనం ఇలా కన్క్లూడ్ చేయాలి. సో ఇది కన్క్లూడ్ చేసే ముందే మనం ఒక దగ్గర ఐ సెక్షన్ ఎక్కడైతే మనం కంప్లీట్ చేసామో, ఓకేనండి, సో ఐ సెక్షన్ ఎక్కడైతే మనం కంప్లీట్ చేసామో ఐ సెక్షన్వి, సో అక్కడ మనం ఇక్కడ మనం ఐ సెక్షన్ డయాగ్రామ్ అన్నది డ్రా చేయాలి. అలాగే ఎప్పుడైతే మనం ఈ చెకింగ్ వరకు వచ్చేసామో, ఓకేనా, సో ఇక్కడ డయామీటర్ ఆఫ్ ది క్రాంక్ పిన్ ఇవన్నీ మనం ఎప్పుడైతే మనం ఫైండ్ అవుట్ చేసామో, సో ఇక్కడ మనం కనెక్టింగ్ రాడ్ డయాగ్రామ్ అన్నది డ్రా చేయాలి. ఓకే, సో డయాగ్రామ్ కూడా మనకి డేటా బుక్లోనే ఉంటుంది. ఈ డయాగ్రామ్ కానీ లేకపోతే ఈ డయాగ్రామ్ కానీ మనం డ్రా చేయాల్సి ఉంటుంది. ఓకేనా, సో ఈ డయాగ్రామ్స్ అన్ని డ్రా చేసిన తర్వాతనే మనం థిక్నెస్ ఆఫ్ ది క్యాప్ లేకపోతే మనం చేసిన డిజైన్ అన్నది సేఫా కాదా అన్నది ఒక ఫామ్లో చెప్పాను కదా, ఇండ్యూస్డ్ బెండింగ్ మ్యాక్సిమం బెండింగ్ స్ట్రెస్ అనేది మనం ఫైండ్ అవుట్ చేయాలి. ఎస్బి ఈక్వల్ టు ఎంఎక్స్ బై జెడ్ఎక్స్ చేసాం కదా, సో అది చేసి, అంటే దీనికి ముందే ఈ స్టెప్కి ముందు ఎప్పుడైతే మనం థిక్నెస్ ఆఫ్ ది బిగ్ అండ్ క్యాప్ అనేది మనం ఫైండ్ అవుట్ చేస్తామో అప్పుడు డయాగ్రామ్ అనేది గీసేయాలి. కనెక్టింగ్ రాడ్ డయాగ్రామ్ అనేది గీసేసిన తర్వాత అప్పుడు ఇండ్యూస్డ్ మ్యాక్సిమం అంటే చెకింగ్ అనేది చేసుకొని మనకి డైరెక్ట్గా ఈ స్టెప్ చేసిన తర్వాత డైరెక్ట్గా మనం ఇలా రాసేయాలి. ద డిజైన్ ఈజ్ సేఫ్ అన్నది మాత్రం చెక్ చేయాలండి కంపల్సరీ, ఎందుకంటే మనకి ప్రాబ్లంలో డిజైన్ అన్నాడు కాబట్టి, ప్రాబ్లంలో డిజైనే కనెక్టింగ్ రాడ్ అన్నాడు కాబట్టి మనం ఇలా చేయాల్సి ఉంటుంది. ఓకేనా, మనకి ఇంకోటి ఏంటంటే టెక్స్ట్ బుక్లో ఇంకోలా కూడా ఇచ్చారు. సో టెక్స్ట్ బుక్లో ఎలా ఇచ్చారో దాని ప్రకారం కూడా మీకు నేను ఇప్పుడు చేసి చూపిస్తానంటే అటువైపు చేస్తే ఎలా వస్తుంది, ఇలా చేస్తే ఎలా వస్తుంది అన్నది. సో ఇది పక్కా మనకి ఏంటంటే డేటా బుక్ని చూసుకుంటూ మనం చేసేసాం. ఇప్పుడు నేను ఈ స్టెప్ మాత్రమే, లాస్ట్ స్టెప్ ఏదైతే ఉందో
ఓకే, లాస్ట్ స్టెప్ ఇండ్యూస్డ్ మ్యాక్సిమం బెండింగ్ స్ట్రెస్ ఉంది కదా, సో దీన్ని మనం టెక్స్ట్ బుక్లో అయితే ఎలా చేశారో ఇప్పుడు మనం చూద్దాం. ఎందుకంటే ఆ వేరియేషన్ కూడా చెప్పాలి, లేకపోతే మీరు ఇలా చేశారు టెక్స్ట్ బుక్లో నాకు ఆన్సర్ అలా వచ్చింది, మీరు చేసింది తప్పు, మీరు అలా చేస్తే మరి మార్కులు ఇస్తారా లేదా అన్నది కూడా అడుగుతూ ఉంటారు. సో మనకి టెక్స్ట్ బుక్లో ఎలా ఇచ్చాడు అంటే చూడండి, మనకి ఫస్ట్ మనకి ఇక్కడ ఎం అన్నది మనం డైరెక్ట్గా తీసుకుంటున్నాం కదా, సో ఆ దాన్ని మనకి ఇక్కడ చేంజ్ చేశాడు అనమాట. సో M1 ఈక్వల్ టు మనకి వాల్యూమ్ ఇంటూ డెన్సిటీ. సో వాల్యూమ్ అంటే ఏరియా, ఏరియా ఇంటూ లెంత్. సో ఏరియా అంటే 11t² ఇంటూ L ఇంటూ రో. సో 11t² అంటే మనకి 7 mm కాబట్టి మనం మీటర్స్లోకి చేంజ్ చేసుకుంటాం. స్క్వేర్ ఇంటూ లెంత్ అంటే 0.38 ఇంటూ 8000. ఓకే, సో దీన్ని మనం క్యాలిక్యులేట్ చేద్దాం. మీకు కనిపించింది కదా 11 ఇంటూ సో మనకి ఇక్కడ 1.638 అనేది వచ్చింది. ఓకే, M1. సో ఇప్పుడు దీనికి ఫార్ములా ఏమవుతుంది, సేమ్ మనకి ఫార్ములా ఏంటి ఇచ్చాడు, SB ఈక్వల్ టు బెండింగ్ స్ట్రెస్ MX/ZX. ఓకే, సో MXకి ఫార్ములా చూద్దాం. సో MX ఈక్వల్ టు మనకి ఇక్కడ M ω² R ఇంటూ L/9√3 ఇది ఫార్ములా. సో మనకి యాక్చువల్గా ఫార్ములా ఏమొచ్చిందండి, మనకి డేటా బుక్లో చూస్తే మీకు ఆ డిఫరెన్స్ కూడా చెప్పాలి కదా. డేటా బుక్ ఫార్ములా చూద్దామండి. ఇది టెక్స్ట్ బుక్ ఫార్ములా. డేటా బుక్లో మనకి ఏ రో ω² R L²/9√3 ఇంటూ 10⁻12. ఓకే, సో ఇక్కడ మనం ఎలా కన్వర్ట్ చేసాం, ఈ ఏరియాని ఓకే రోని ఇందులో ఎల్ని M1గా కన్వర్ట్ చేసాం. ఓకే కదా, అప్పుడు ఏమవుతుంది M వచ్చింది. ఈ మూడింటిని కలిపి Mగా ఫైండ్ అవుట్ చేసాం కాబట్టి M వచ్చింది. ఇంకేటి మిగిలింది, ω² మిగిలింది, ω², R మిగిలింది, R, ఇందులో L మిగిలింది. సో దీని అన్నిటినీ మనం యూనిట్స్ అనేవి చేంజ్ చేస్తాం కాబట్టి ఇంకేం మిగులుతుంది, 9√3 అనేది మిగులుతుంది. సో దీని ప్రకారం కూడా చేసేద్దాం. ఓకేనా, మీకు అర్థమైంది కదా ఎలా తీసుకున్నాడు అనేది. 1.638 ω² అంటే మనకి 188.5² ఇంటూ రేడియస్ ఎంత వచ్చిందండి మనకి, రేడియస్ సో రేడియస్ 0.095 ఇంటూ లెంత్ 0.38 డివైడెడ్ బై 9√3. సో ఇది మనం ఫైండ్ అవుట్ చేద్దాం, ఎలా వచ్చిందో చూద్దాం. ఇక్కడ మనం ఫైండ్ అవుట్ చేసింది M1, ఇక్కడ వేసింది M. సో M అంటే మళ్ళీ మనకి M1 ఇంటూ L. సో ఇక్కడ L² వస్తుంది అనమాట. ఈ L²లో ఈ L² అనేది వస్తుంది. సో L² 1.638 ఇంటూ 1.88.5² ఇంటూ 0.095 ఇంటూ సో ఓకే ఇక్కడ వరకు క్లియర్ చేసేద్దాం. ఇంటూ బ్రాకెట్ ఓపెన్ 0.38² డివైడెడ్ బై 9√3 బ్రాకెట్ క్లోజ్. మనకి M అన్నది 51.218 న్యూటన్ మీటర్లోకి వచ్చిందనమాట. సో దాన్నే మనం చేంజ్ చేసేస్తే 51,218.19 న్యూటన్ ఎంఎంస్. ఓకే, సో నెక్స్ట్ మనకి ఇక్కడ ZX. సో ZXXకి ఫార్ములా ఏంటి, మనకి IXX డివైడెడ్ బై 5T ఇంటూ T. మనకి ఇక్కడ మళ్ళీ మనకి ఈ ఫార్ములా ఎక్కడి నుంచి వచ్చింది అనుకుంటారు. సో ఐకి ఫార్ములా ఇది. ఓకే, 419 డివైడెడ్ బై 12T⁴. ఓకేనా, సో ఇలా తీసుకున్నారనమాట టెక్స్ట్ బుక్లో అయితే. సో IXX బై మనకి 5T/2. IXX అంటే ఎంతండి, 419/12 ఇంటూ
t⁴ ఇంటూ మనకి 2/5t అవుతుంది. సో ఇప్పుడు ఇది మనం క్యాలిక్యులేట్ చేసేద్దాం. 419 డివైడెడ్ బై 6 ఇంటూ 1/5. సో 13.9. సో 13.9 అంటే అప్రాక్స్గా ఎంత అండి? 14 కదండి. ఈ టీ మనకి ఇక్కడ క్యాన్సిల్ అయితే ఇక్కడ క్యూబ్ ఉంటుంది. సో 14t³ కదండి. మనమే ఇందాక చెక్ చేసింది కూడా ఎంత అండి? 14t³ కదండి కదా, 14t³ కదా వచ్చింది జెడ్. సో మళ్ళీ మనం ఇప్పుడు ఏం చేయాలి? దీన్ని డివైడెడ్ బై ఇది చేయాలి. ఎస్బీని చెక్ చేద్దాం. 51218.19 డివైడెడ్ బై 14 ఇంటూ 7³ కాకపోతే మనకి ఇక్కడ ఈ mx అన్నది చేంజ్ అయింది అంతే. 51218.19 డివైడెడ్ బై 14 ఇంటూ 7³ సో మనకి ఇక్కడ 10.66 అన్నది వచ్చింది. సో 10.66. సో మనకి ఇక్కడ 80 కాబట్టి మనకి ఈ 80 కన్నా ఇదే తక్కువ ఉంది కాబట్టి మనం చేసుకుంటాం. నాకేంటంటే మీరు ఏదైతే ఫాలో అవుతారో ఐదర్ డేటా బుక్ని ఫాలో అయితే కనుక మనకి ఈజీగా అయిపోతుంది. సో మనకి ఏ ఫార్ములాస్ కూడా మనం అంతగా ఏం గుర్తుపెట్టుకోని అవసరం లేకుండా మనం చూసుకోవాలి. కాకపోతే ఎక్కడ మనం క్యాలిక్యులేషన్స్ అన్నవి యూనిట్స్ అనేవి చేంజ్ చేయాలి ఏంటి అన్నది మనం చెక్ చేసుకోవాలన్నమాట. సో ఒకవేళ ఫస్ట్ వీడియో కనుక చూడకపోతే నేను కింద డిస్క్రిప్షన్లో లింక్ ఇస్తానండి, అక్కడ చూడండి. ఓకేనా? సో దీని కంటిన్యూటీ అన్నమాట. ఓకే, ఎందుకంటే లెందే వీడియో అయిపోతుందని చెప్పేసి నేను పార్ట్ 1 పార్ట్ 2 కింద చెప్పానమాట. ఓకేనా? సో ఫస్ట్ టైం కనుక చూసినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే వచ్చిన బెల్ ఐకాన్ కూడా ఓకే చేయండి. దానివల్ల నేను లేటెస్ట్గా పెట్టబోయే ప్రతి వీడియో యొక్క నోటిఫికేషన్ అనేది డైరెక్ట్గా మీ మొబైల్కి అయితే వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.